계곡 물놀이, 기생충 감염 위험은? 결론부터 말하면 일반적인 물놀이로 기생충에 감염될 가능성은 매우 낮습니다. 하지만 안심해서는 안 되는데요. 계곡물은 맑아 보여도 야생동물의 배설물이나 상류에서 흘러온 오염물 때문에 세균이나 바이러스, 일부 기생충에 오염될 수 있어 계곡물을 마시거나 피부에 상처를 통해 병원체가 몸속으로 들어갈 수 있습니다. 안전하게 물놀이를 즐기려면 계곡물을 마시지 않고 피부 상처 부위에 방수밴드를 붙여 보호한 뒤 물놀이 후 깨끗하게 샤워하는 것이 중요합니다.